안녕하세요. 오늘은 감기 예방에 대한 민간요법을 여러분들과 같이 한번 나누어 보고자 합니다. 오늘 만드는 것은 정말 간단합니다. 한 4가지 그 재료만 있으면은 여러분들이 집에서도 굉장히 쉽게 만들 수 있습니다. 특별히 이 재료들은 우리가 굉장히 쉽게 구할 수 있는 그러한 재료들입니다. 특별히 이제 여기서 보시면은 마늘, 생강, 레몬, 그 다음에 이제 꿀을 이렇게 준비를 했는데요. 여기에서 이 꿀은 제가 생꿀을 준비했습니다. 굉장히 좋은 재료이기는 하지만은 또 어떤 분들한테는 이 재료들이 좋지 않을 수도 있거든요. 그래서 어떤 좋은 식품이나 좋은 것들도 때로는 나한테는 잘 맞지만은 또 남한테는 안 맞을 수 있는 그러한 또 상황이 있을 수가 있거든요. 그러니까 이 웹사이트를 한번 자세히 이렇게 찾으셔가지고 한번 읽어보세요. 그러면은 여러분들이 좀 많이 이해를 하실 겁니다. 자, 지금부터 한번 재료를 준비해 보겠습니다. 믹서가 있어야 되겠고요. 그 다음에 생강은 이 껍질 깨끗이 벗겨 주시면 좋을 것 같습니다. 전부 다 연결시켜서 한 5에서 7인치 정도, 한 15cm 정도 되게 한번 준비해 보세요. 더 좋아하시면 더 많이 넣어도 되고, 그 다음에 마늘, 그 다음에 레몬을 준비하시는데, 레몬은 첫 번째 깨끗한 베이킹 파우더를 한번 닦고, 그 다음에 식초를 한번 씻어주세요. 우리가 껍질까지 다 이용할 거거든요. 그 다음에 이 생청을, 그러니까 생꿀을 저는 준비를 했는데 될 수 있으면은 생꿀을 준비하세요. 그 다음에 다물 또 이제 이런 병도 준비해 주시고요. 그러면 지금부터 한번 제가 이렇게 썰어 볼게요. 저는 이제 이걸 다 연결시켜서 한 15cm 정도. 그래서 이제 마늘부터 그 다음에 레몬 이렇게 한번 잘라 볼게요. 마늘도 이렇게 많이, 이제 저는 이렇게 하이스피드 잘 갈아주는 믹서가 아니기 때문에 조금 잘게 썰었어요. 근데 좋은 믹서가 있으신 분들은 그렇게 저처럼 이렇게 잘게 썰지 않아도 굉장히 잘 갈아질 겁니다. 사실 저 믹서가 거의 한 30년 정도 된 굉장히 오래된 건데 아직도 쓸만해서 제가 버리지 않고 이렇게 쓰고 있어요. 그 다음에는 이제 마늘은 이미 제가 농사진 걸 이렇게 빠서 얼려놓은 걸 한 2조각 정도입니다. 레몬을 잘라 보겠습니다. 레몬은 잘라서 씨를 다 제거해 주세요. 그리고 이 씨는 버리지 말고 밖에다 한번 심어 보세요. 그러면 탱자나무 나듯이 이렇게 잘 자라요. 그 다음에 이 레몬은 아까 제가 얘기했다시피 겉이 오돌토돌하니까 그 베이킹 소다로 이렇게 한번 문질러서 깨끗하게 씻겨주고, 그 다음에 식초로 깨끗하게 씻어준 다음에, 그 다음에 물로 헹군 다음에 꼭 사용하세요. 사실 레몬은 어마어마한 그런 많은 효능을 가지고 있는 그러한 열매입니다. 그래서 여러분들 저 앞에 써놓은 웹사이트에서 한번 찾아보세요. 그리고 이제 지금부터 제가 한번 갈아볼게요. 저는 믹서가 30년 넘는 믹서여서 그렇게 작동은 되지만은 잘 갈아지는 않지만은 이 자체들이 워낙 조금 부드러운 것이기 때문에 굉장히 잘 갈아져요. 하이스피드 그런 믹서를 가지고 계신 분들이 되면은 굉장히 잘 갈아질 거예요. 한 1분 정도. 저는 한 1분 50초 정도, 한 거의 2분 가까이 이걸 갈았습니다. 자, 이제 제가 보니까 굉장히 잘 갈아진 것 같아요. 그리고 항상 저는 이걸 사용하니까요. 그래서 이제 자세히 봐보세요. 그래서 이제 이거를 아까 준비했던 병에다가 병에다 담으면은 이 병은 한 200cc 정도 되는 그런 병입니다. 그래서 이제 이런 병에다 넣으면은 꿀을 넣을 때 얼마큼을 넣어야 되겠다, 측량하기가 참 좋습니다. 그래서 지금 이 만들어 놓는 이 생강, 마늘, 레몬이 100cc면은 이 꿀도 딱 반 정도 100cc를 넣어서 이제 이제 우리가 잘 이렇게 믹서를 할 거거든요. 그래서 지금 이게 100cc입니다.
지금부터 꿀은 넣을 건데, 꿀은 그 생꿀을 준비를 하세요. 이 생꿀은 그 전혀 어떤 가공이나 아니면은 그 필터하지 않는 그대로의 꿀이거든요. 그래서 될 수 있으면은 꼭 이렇게 생꿀을 준비하시고요. 요즘은 우리 근처 어디든지 카스코가 있잖아요. 이렇게 카스코에 가서 이렇게 보면은 이런 생꿀을 이렇게 많이 팔고 있어요. 그래서 그걸 사다가 조금 비싸더라도 이렇게 넣어가지고 같이 하시면은 훨씬 이걸 먹는데 효능이 있습니다. 그리고 이제 뭐 설탕이나 뭐 이런 것들은 그런 가지고는 만들지 마시고, 또 특별히 그 당을 가지고 있는 분이 계시다면은 제가 얼마만큼을 그분들이 이 당을 하루에 먹어야 될지 모르겠지만은 꼭 한번 여쭤보세요. 이렇게 치료하시는 분들한테 이만큼 2대1로 이런 생꿀이 있는데 먹어도 되느냐고. 그래서 이렇게 잡수시면 좋을 것 같습니다. 이게 잘 만들어진 것 같습니다. 그래서 저는 이렇게 잘 이렇게 아침 저녁으로 한 티스푼씩 이렇게 먹는데, 하여튼 올해는 감기를 한 번도 안 걸렸어요. 저뿐이 아니고 우리 식구들이 감기를 안 걸렸거든요. 그리고 이제 또 이걸 티로 만들어 먹을 때는 한 10대1, 그러니까 뭐 한 수저에 물을 한 10수저 정도 게 그러니까 10대1 정도로 이렇게 타서 주니까 사람들이 굉장히 좋아해요. 티 같대요. 근데 제가 조금 한 5대1로 타서 줬더니 그거 좀 너무 독하다 그러거든요. 그래서 이거는 잡수시는 분들의 취향에 따라서 이렇게 만들어 먹으면 좋겠습니다. 근데 저는 그냥 아침 저녁으로 한 수저씩 티스푼으로 먹으니까 이렇게 참 좋은 것 같았습니다. 그래서 여러분들도 꼭 이렇게 한번 만들어 잡수시면은 더 이렇게 좋을 것 같습니다. 이제 보관은 병 뚜껑을 꽉 닫아서 냉장고에 한 달 동안은 충분히 보관해서 잡수실 수 있습니다. 시청해 주셔서 감사합니다. 좋아요, 구독 잊지 마세요.